Mental Madilo, a very fresh content film. I love the film. I wish my dear friend Raj Kandukuri and the whole team the best. Thank you. హాయ్ అండి, ఈరోజు ఇక్కడ మెంటల్ మదిలో అనే సినిమా చూడడానికి వచ్చాను. మై డియర్ ఫ్రెండ్ రాజ్ కందుకూరి గారి సినిమా ఇది. అండ్ మెంటల్ మదిలో అనే స్టోరీ ఈజ్ కరెక్ట్ స్టోరీ కోసం వెయిట్ చేసే వినాలని అనిపించింది అనమాట. వెరీ సోల్ఫుల్ లవ్ స్టోరీ అండ్ ఎక్సలెంట్ పెర్ఫార్మెన్సెస్ బై ఆల్ ద లీడ్ పీపుల్, ఎస్పెషల్లీ విష్ణు చేశారు ఇందులో లీడ్ యాక్టర్ కింద. వెరీ హార్ట్ వార్మింగ్ పెర్ఫార్మెన్స్. అండ్ కొత్త అమ్మాయిలు హీరోయిన్స్ ఇద్దరు నాకు పేర్లు తెలియదు, ఐమ్ సారీ, బట్ వాళ్ళ పెర్ఫార్మెన్స్ కూడా చాలా చాలా బాగుంది. ఐ థరోలీ ఎంజాయ్ దిస్ మూవీ. అండ్ పెళ్లి చూపుల తర్వాత మళ్ళీ ఈ సినిమా అంత ఘన విజయం సాధించాలి రాజ్ కందుకూరి గారి కోసం అని నేను మనస్ఫూర్తిగా కోరుకున్నాను. థ్యాంక్ యూ. మెంటల్ మదిలో ఇప్పుడే చూసి వస్తున్నాను. సినిమా చూసినంతసేపు నా పెదాల మీద ఒక స్మైల్ ఉండింది. సెకండ్ హాఫ్లో ఒక ఆర్ద్రత, ఏమవుతుంది హీరో జీవితంలో, అవును ఇలాంటి కన్ఫ్యూజన్ అందరి జీవితంలో ఉంటాయి కదా, కానీ ఆ నిర్ణయం తీసుకోవడానికి ఏంటి ప్రేరేపిస్తుంది. ఎస్పెషల్లీ ఈ జనరేషన్లో చాయిసెస్ ఎక్కువైపోయాయి. చాయిసెస్ ఎక్కువైపోవడం కూడా కన్ఫ్యూజనే. దాన్ని ఎంత అద్భుతంగా అందంగా హ్యూమన్ రిలేషన్షిప్స్, ఎస్పెషల్లీ మ్యాన్ ఉమెన్ రిలేషన్షిప్స్లో క్యాప్చర్ చేసిన విధానం, డైరెక్టర్ హ్యాట్స్ ఆఫ్ టు ద డైరెక్టర్. మెంటల్ మధ్యలో ప్రతి ఒక్క యాక్టర్, లిటరల్గా శివాజీ రాజా గారిని చూస్తుంటే చాలా సంవత్సరాల తర్వాత ఇంత మంచి క్యారెక్టర్, ఇంత మంచి ఫాదర్ క్యారెక్టర్ అనిపిస్తుంది. రాజ్ కందుకూరి గారు నిర్మాతగా ఒక ధైర్యం చేయకపోతే వివేక్ ఆత్రేయ లాంటి డైరెక్టర్ని తెలుగు సినిమా ఇండస్ట్రీకి పరిచయం చేయలేము. అండ్ దట్ ఈస్ ద ఛాలెంజ్. ఆ ఛాలెంజ్ని రాజ్ కందుకూరి గారు తీసుకుంటే దాన్ని అంతే స్థాయిలో పూర్తి వివేకాత్రేయ చేశాడు. అందరూ ఖచ్చితంగా చూడండి. రీసెంట్ డేస్లో కొత్తదనంతో వస్తున్న సరికొత్త చిత్రం మెంటల్ మదిలో అని చెప్పేసి ఈజీగా చెప్పొచ్చు అండి. ఎందుకంటే హ్యూమన్ ఎమోషన్స్తో చాలా బాగా కనెక్ట్ అయ్యాను. ఎస్పెషల్లీ ఫస్ట్ హాఫ్ జరుగుతున్న సిచ్యువేషన్లో ఏమైంది అంటే, ముందు జరిగిన సీన్ ఏంటి అనేది మర్చిపోయి ఇప్పుడు జరుగుతున్న సీన్ ఏంటి దాని వరకు కాన్సన్ట్రేషన్ చేయాల్సి వస్తుంది. డైరెక్టర్ గారు కానీ ఆ సీన్స్ కానీ లిటరల్ అంతా క్యారీ చేసే సినిమాని. సెకండ్ హాఫ్ ఎమోషన్స్ అయితే చాలా బాగా ఎంజాయ్ చేసేవాడిని సినిమా మొత్తం. త్రూఅవుట్ లైక్ హ్యూమర్ కానీ హీరో కానీ యాక్టింగ్ హ్యూమర్ కానీ చాలా బాగా నచ్చింది నాకు. థ్యాంక్ యూ. ప్లీజ్ డూ వాచ్ మెంటల్ మదిలో. హాయ్ అండి, ఈ మూవీ ఇప్పుడే చూసాము. చాలా చాలా బాగుంది. స్క్రిప్ట్లో చాలా మంచి డెప్త్ మ్యాటర్ ఉంది. ఇన్ఫ్యాక్ట్ చెప్పాలంటే ఈచ్ అండ్ ఎవ్రీబడి యాక్టర్స్ చూసింగ్ కానీ, లైక్ ఫస్ట్ హీరోయిన్, సెకండ్ హీరోయిన్, వాళ్ళ ఫేస్లో ఎక్స్ప్రెషన్స్ చూపించడం, అండ్ ఇంటర్వెల్ తర్వాత హీరోకి హీరోయిన్కి మధ్య జరిగిన కాన్వర్జేషన్స్, ఆ క్లారిటీ అన్నది నాకు చాలా చాలా నచ్చింది. సో ఐ హోప్ ఈ ఫ్యామిలీ అందరినీ ఎంటర్టైన్ చేస్తుంది. యూత్ని, స్కూల్ లైక్ కాలేజ్ గోయింగ్ గర్ల్స్, బాయ్స్ అందరికీ, పెళ్లి చేసుకోబోయే వాళ్ళకి, పెళ్లి చేసుకున్న వాళ్ళకి క్లారిటీ తెప్పించే మూవీ లాగుంది. ఐఎమ్ సో హ్యాపీ విత్ దిస్ మూవీ. సో అందరికీ మంచి బ్రేక్ ఇస్తుందని ఆశిస్తున్నాను. థ్యాంక్ యూ సో మచ్. The movie was very good. I enjoyed the movie. It was very entertaining and I really liked it. I would recommend all of my friends the movie. చాలా తక్కువ క్యారెక్టర్స్తో అద్భుతంగా చిన్న చిన్న ఎమోషన్స్ని ఆ జంట మంది చాలా బాగా చూపించాను. మళ్ళీ రాజ్ కందుకూరి గారికి మళ్ళీ ఒక సూపర్ హిట్ మూవీ చాలా బాగుంది. స్టోరీ అండ్ ఆల్ టోటలీ, ఎండింగ్ కూడా చాలా థ్రిల్లింగ్గా ఉండే. ఐ మీన్ వీ వర్ వెయిటింగ్ ఫర్ దాట్. సో ఓవరాల్గా వెరీ గుడ్ మూవీ.